한사람도 열애없이 트리하우스로 집합. 오랜만에 가족회식이다. 수박 몇 종만 있어도 시원해지는 여름밤. 아빠 맡아봐요. 영어예요. 내가 한의 말을 맡아봐요. 도. 도레비 파솔라. 아니 아니 영어로. 도똥? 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 도똥이 뭐냐. 도똥이. 도똥이. 박수. 도똥이. 도똥이야. 도똥이 부분 따. 도똥이. 도똥이. 도똥이? 도똥이. 엄마가 뭐라고 하신거야 하나? 소소. 썼어. 그녀는 그 말은 영어로 토토잖아요. 그래서 토토 그랬는데 아무도 못하고. 뭐? 토토? 이걸 웃어야 할지 울어야 할지 모르겠는데. 하은이와 짝짝 손뼉을 맞추는 정숙 씨. 신데렐라는 어려서. 신데렐라는 어려서. 부모님 모르고요. 집중해. 이게 치매 예방이에요. 기본부터. 신데렐라는 어려서. 뒤로 너무 많은 사람이 지는 것 같아. 여보 뭔데 웃어. 집에 가는 게 있어. 하나, 둘, 셋, 넷. 다들 제 짝 찾아 쿵짝쿵짝. 짝 없는 사람 외로운 풍경. 나는 뭐하지? 태환 씨. 어쩐지 씁쓸하다. 맛있는 거야? 진짜 춥다야. 바람이 불어오는 곳. 그곳은. 이번엔 가족을 위해 부르는 노래. 불어오는 바람만으로도 행복한 날이다. 세상에 사는 사람들이 다 똑같은 환경. 그러니까 겉모습도 그렇고 환경도 그렇고. 똑같은 사람은 없으니까. 그게 이제. 그게 다르다고 해서. 뭐는 맞는 거고 틀린 게 아니라. 그 다름 자체를 인정하면. 불행하지 않고 오히려. 그게 또. 나만의 행복이지 않을까. 그런 마음을 가지고 살면. 네. 좋을 것 같아요. 하하하하. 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 대구만이래. 우선아, 우선아. 우선아, 우선아. 우선아. 오늘도 들길 따라 산책을 한다. 눈이 시큰해지는 초록잎과. 방끝 웃는 꽃들. 무심코 돌아본 길에 하은이가 달려온다. 하은이는 뛰어서 죽겠다. 하은이는 뛰어오느라 안 힘들었어? 엄마는 그렇게 뛰어오는 게, 너무 부러워. 으 wh